ม่น มีหยังคือเกิบบ่นี่น่ะ มีทั้งแฟบ อ๋อ เกิบไผเกิบไผอันนี้ เฮ้ย เกิบลอง ดู ไหนน้อง ไหนของน้องรจนา ไหนของน้องนุ่น รจนานี่คือสิบ่ได้ดอกนี่ กะบ่ถืกพี่น้องเอ้ย ได้บ่ นะ ไหนเอ้ย บ่ได้ เออ ลองใหม่ดู ลองชม ชมใหม่ ชมใหม่ ลุกขึ้น พอดีปั๊บเลย ดี งามเลยบาดนี้ โอ้ คือพอดีเป๊ะเลยนะ โอ้ เดาถืกอยู่ ผู้นั้นเด้จ้ะ น้องยังแถวนี่ น้องผู้นี้เด้ พอดีว่านี่ น้องอยู่นี่ ได้น้อง มีสามคู่ ตัวนี้น่ะ คู่หนึ่งเด้สิพี่ มีคู่หนึ่ง เออ พอดีแล้วแหละนี่ เอาลองเบิ่ง นี่คู่งามเลยเนาะ ฮึบ เป๊ะแล้วบ่คำเห็นนี่ เอ้ย น้อยอยู่ น้อย น้อยอยู่นิดนึง ต้องผู้นี้เด้ ผู้นี้น้อยบ่จักผู้นี้ น้อยบ่จักว่าครับ เปลี่ยนแล้ว รู้สึกว่าลมแฮงพี่น้องเอ้ยเนาะ กล้องก็สิล่มพร้อมกล้องแล้วบัด สบายดีเด้อพ่อแม่พี่น้อง FC เบิดทุกท่านทุกคนเนาะ เอา ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวเผย Channel อีกแล้วพี่น้องเอ้ย พบพ้อกันมื้อนี้ก็อยู่ที่บ้านคำตองล่องพี่น้องเอ้ยเนาะ มื้อนี้ก็มาหาทางน้องรจนาพี่น้องคือเก่าพี่น้องเอ้ยเนาะ มื้อนี้ก็มีข่าวดีอีกคือเก่าเช่นเคยเด้อพี่น้องเด้อเนาะ มาหาน้องรจนาเพิ่นมื้อนี้เนาะ โอ้ย ลมแฮงเลยพี่น้องเอ้ย ตั้งกล้องก็บ่อยากอยู่ปานใด พอดีว่าทางบ่าวคำบ่เนาะพี่น้องเนาะ เพิ่นได้ทำหน้าที่เป็นสะพานบุญให้กับทางผู้หลักผู้ใหญ่เพิ่นเนาะ ซื้อข้าวแล้วก็อีหยังนำแน่พี่น้อง ก็ถือว่าถ้าเบิ่งในคลิปเนาะพี่น้องเนาะ แล้วก็ถ้าเบิ่งตอนทางบ่าวคำหมดแหละ อันนี้ก็บ่ฮู้ แบบว่าฮู้แต่ข้าวเนาะ อาจจะมีแบบอย่างอื่นๆเนาะพี่น้องเอ้ยเนาะ ติดตามเบิ่งนำกันเด้อพี่น้องเด้อ ว่าสิมีหยังแน่มื้อนี้เนาะ ทางบ่าวคำเพิ่นมามอบให้เนาะ มื้อนี้มานำกันนี่ บ่าวแสน บ่าวสาลี บ่าวจิต บ่าวคำ บ่าวเสียงนาเนาะ คนหกคนพอดีมื้อนี้พี่น้องเอ้ย ก็ติดตามเบิ่งอยู่คลิปทางน้องรจนาพี่น้องเนาะ เพราะว่าได้ยินว่าทางสาวบุญเพิ่นน่ะสิทางน้ำ หรือว่าเจาะน้ำให้เพิ่นมื้ออื่นเนาะ มื้อวันจันทร์นี่แหละพี่น้องเอ้ย เอามาก็มาก็แต่มื้ออันพากันซื้อข้าวมาให้เพิ่นพุ้นแหละเนาะ ทางบ่าวเพิ่นก็บ่ได้ขึ้นมาเลยพี่น้องเอ้ยเนาะ ถือว่ามื้อนี้ก็ได้ขึ้นมาหาน้องเพิ่นคือเก่าเนาะ ถือว่าได้ยินทางสาวบุญแจ้งว่าทั้งสิมีทั้งเจาะน้ำเนาะ แล้วก็จะสิปรับปรุงเรื่องเฮือนเรื่องซานของเพิ่นนี่แหละพี่น้องเอ้ย ได้ยินคร่าวๆอยู่พี่น้องเอ้ยเนาะ ก็เอ้า ดีใจนำครอบครัวของทางน้องรจนาเด้อเนาะ ที่ว่าทางผู้หลักผู้ใหญ่เพิ่นซอยเข้ามาหลายท่านหลายคน จั่งใดก็ดีใจนำพี่น้องเอ้ย ไป มาฮอดมาถึงแล้วก็พาพ่อแม่พี่น้อง FC เข้าไปตามรับชมนำกันพี่น้องเอ้ยเนาะ ทางสาวบุญบ้านเฮาเพิ่นก็ยังบ่ทันได้กลับเลยพี่น้องเอ้ยเนาะ ทางบ่าวแอนเนาะ ถ่ายคลิปอยู่พี่น้องเนาะ ตอนนี้ก็มาถ่ายจักหน่อยพี่น้องเนาะ ถือว่าเฮามาฮอดก็ถือว่าค่ำเติบแล้วอะไรพี่น้องเอ้ย จบคลิปจากนี้ก็จะได้พากันยับย้ายใส่สวยกลับเมือบ้านเมือซองพุ้นแหละพี่น้องเอ้ย ไปพี่น้องเอ้ย ติดตามรับชมเบิ่งนำกันเนาะ อ้าว พี่น้องเอ้ยเนาะ มาฮอดแล้ว โอ้ น้องรจนาเพิ่นย่างมาแต่ไส สบายดีเด้อน้องรจนา สบายดี เออ คือผู้งามแท้มื้อนี้เนาะ โอ้ อ๋อ คือหลายคนแท้มื้อนี้ อ๋อ เพิ่นเตรียมน้ำเตรียมในไว้เฮ็ดหยังอันนี้เนาะ คือหลายแท้นี่ ไว้อาบหรือว่า อาบบ่ ไปทางน้ำบาดาลให้ โอ้ สบายดีเด้อเนาะ สบายดี สบายดี เออ เพิ่นสิมาทางน้ำให้ พี่มายืนอยู่ข้างเดียวกันพี่เนาะ มานำกันพี่ก็ได้ บ่ได้ยากเด้อเนาะ ใช้เป็นพ่อบ้าน พ่อบ้านเบิดซองบาดนี่ ซองแล้วทางนี้บ่ใหญ่ นำกันเนาะ นำกันเฮ็ดเวียกร่วมกัน เออ นั่งลมอยู่เตียงเป็นยังนี่ครับ เออ ร่วมกันอยู่พี่เนาะ มาพี่เด้อแม่ย่าเด้อ เออ มา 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 ไปเป็นแม่ย่าเพิ่นบ่นี่น่ะ เพิ่นสิเตรียมถังน้ำพี่น้องเนาะ เอาน้ำอื่น ถังอยู่ไสน้องละ สิถังอยู่หม่องใด เพิ่นว่าตรวจสิถังอยู่นี่ แต่ว่าถังน้ำได้ เอาจากเพิ่นก็สิตรวจอยู่ บ่ โอ้ ว่าหม่องใดมันมีเนาะ เออ เอามาพังมึงเพิ่นลมก่อนเนาะ ไอ้แม่ย่านี่มานี่ เจ้าน่ะแม่ย่า เจ้าน่ะมานี่ กินข้าวกับหยังมื้อนี้ กินข้าวกับปลากระป๋อง ปลากระป๋อง โดย โอ้ มื้ออื่นนี่แหละเพิ่นสิมาเริ่มลงถังเนาะ คือเพิ่นเอานายบ้านมาเฮ็ดหยัง จักบ่ เพิ่นว่าสิแทรกดินบ่ หรือว่าสิหยัง บ่ เพิ่นไปแทรกดินบ่ โดย ดินเฮือนเจ้านี่ล่ะวะ โดย เออ ประมาณฮอดไปฮอดมาคนหันนี่ประมาณนี้ อ่ะ ไปฟังนำเพิ่นก่อนเนาะ มันบ่แม่นของง่าย แต่ว่าคันเฮาสิได้ปลูกแหละ บ่อยากให้มันมีปัญหาภายภาคหน้า เพราะว่าเฮาบ่ฮู้ว่าในอนาคตเนาะ มันสิเป็นจั่งใดเนาะ เฮาบ่ฮู้ว่ามันสิเป็นจั่งใดหั้นนะ แล้วบัดนี้เฮาก็เลยนัดกันกับทางพ่อบ้านเพิ่นมาลมกัน โดย เรื่องดินนี่แหละ และเฮานั่นอยากเว้ากับแม่ย่าแนวนี้ ในเมื่อว่าสิให้เพิ่น ผู้ใหญ่เพิ่นสิมาช่วยเหลือนะ เพิ่นก็ปลูกเฮือนให้ แล้วก็เลยนัดพ่อบ้านเพิ่นนี่อยากมาให้เพิ่นแทรกให้ใหม่ อ๋อ อยากฮู้ว่าดินมันมีส่ำใดส่ำใด แล้วให้ทางพ่อบ้านเพิ่นจดลงใบเรียบร้อยนะ ได้ยินแม่ย่าว่าเพิ่นแทรกแล้วแต่ก่อนน่ะ แต่ว่าบ่ฮู้ว่าใบแทรกน่ะมันอยู่ไสหั้นนะ ก็เลยอยากมาลมกันใหม่เพื่อความจะแจ้งให้ทาง เฮ็ดใหม่เนาะ ผู้ใหญ่เพิ่นสำบายใจ แม่น อันนี้คือจดบทบันทึกบ่ ก็จังซี่เนาะ มีแต่ว่าเจ้านั่นที่ดินตอนนี้นะ คันว่าจะให้หลานเนาะ เจ้าก็ต้องเขียนใบมอบกรรมสิทธิ์ เว้าซั่นซะ เฮายังบ่ได้เฮ็ดเลย โดย เออ บ่ได้เฮ็ดอยู่ หากว่าคันสิมอบให้น่ะนะ ที่ปลูกเฮือนปลูกซานนี่ต้องมอบกรรมสิทธิ์ให้หลานแม่นละวะ โดย แม่น มันจัง มอบเลยเด้ บ่อนเขาเจ้ามัน เออ มอบเลย ไปมอบก็ต้องทันได้เขียนเด้ ทันได้เขียนบน เออ มันต้องบ่มียืนยันเด้ มีตัวยืนยัน เออ ว่าคันว่านั่นแหละ เขาเจ้ามอบกรรมสิทธิ์ ถือว่าคันว่ามีใบนะ เฮาก็เฮ็ดบทบันทึก ผิดนั่นผิดนี่เนาะ ให้เป็นหลักเป็นฐาน เออ คักแน่ ต้อง โดย มีหลักฐาน หลักฐานนะ ยั่งยืนว่าเจ้ามอบแท้หั้นนะ ว่าเจ้าจะกรรมสิทธิ์ คันว่า เออ นั่นแหละ เฮาจังหาทางพ่อบ้านเพิ่น ให้เพิ่นมาว่า คันเพิ่นสะดวกมื้อใด และสิให้เพิ่นมาแทรกใหม่สินะ และแทรก หลังจากแทรกแล้วเนาะ เฮาฮู้ว่าดินตัวนี้มันมีเท่าใดเนาะ มีจักแมตรจักแมตร แล้วเฮาก็จดลงไปในบทบันทึก แล้วก็เฮ็ดใบมอบกรรมสิทธิ์ดินตอนนี้ ให้ลูกหลานนี่แล้ว มีชื่อไผแน่ เจ้าสิให้เขาชื่อสามคนบ่ หรือว่าแม่นี่นำบ่หั้นนะ ขึ้นอยู่กับแม่ย่าเนาะ ว่าแม่ย่าสิให้แบบใด คัน ให้ลูกให้หลาน จะให้ไผก็บ่ให้ลูกให้หลาน เออ ให้หลานเบิด เบิดมีชื่อนำกันบ่ มีชื่อนำกันนั่นแหละ ชุมสามเขานะ โดย สามคนเนาะ แม่ แม่เด้ แม่ก็เข้านำกันแล้ว ของให้หมอบให้เขาหมดแล้ว อ๋อ แม่ก็อยู่นำลูกคือเก่าเนาะ คือเก่าแล้วแม่ก็ได้ โดย เอา เพิ่นบ่ได้เอาใบนั้นมาแบบว่ามาจดมาเขียนเลยว่าซะ มาถามกันก่อน อ๋อ ถามกันก่อน คุย ปรึกษาให้เข้าใจกันก่อน ให้ลงตัวก่อนเนาะ ให้ลงตัวก่อน เขาจะมาแทรก แทรกแล้ว เออ โทรหาคุณเจ้ามาเบิ่ง โดย คือว่าทางในบ้านเพิ่นนี่เพิ่นสะดวกมื้อใดนะ คันเพิ่นสะดวกมื้อนี้ แทรกมื้อนี้ก็ได้ คันมันบ่ทัน มันบ่ทัน โอ้ ทัน เพราะว่าแทรกผู้เดียวก็มันบ่ได้ครับ หมู่คณะอันแหละ เบิดหมู่คณะเลยบ่ คณะมาเป็นหลักฐานพยานใส่กัน แม่น เออ แต่แทรกผู้เดียวมันก็บ่ได้ สองคนก็บ่ได้ อ่ะ สบายดีเด้อ โดย คนลืมสบายดีพี่น้อง มาพ้อทางพ่อบ้านเพิ่น เออ โอ้เนาะ ฟังเลยเนาะ คันว่าบ่อนุญาตสองคนมันแทรกได้ ร่วมกันแน่ นั่นแหละ เพื่อความสบายใจทางผู้ใหญ่ผู้เพิ่นสิช่วยเหลือ คันว่าเฮาสิมาปลุกจึกสิโลดบัดนี้ บัดยามคนเฮามันบ่ฮู้เนาะ และแบบคือว่าเพื่อว่าบัดสิพรกับอันนี้กัน ก็เข้าใจเนาะ บัดนี้เป็นตัวอย่าง และคอยเขามาเฮ็ดเวียกนำ เขาก็เลยมอบพวกทางข่าวการเงินนะ นำ แต่ว่ามันบ่ทันมอบสิทธิ์ เฮาก็บ่ทันตัดสินได้เนาะ ว่าต่อไปเจ้าหกนี่นะ หมู่เริ่มเฮาเฮ็ดนำ โดย โดย เบิ่งหมู่ไปแล้ว ก็หมู่เป็นผู้ใหญ่ เป็นผู้ประธานเนาะ เฮาก็ ทางนั้นเอง เอามาอันนี้ ประธานเขาก็เป็นทางบ้านใหญ่หัง เขาเจ้าก็เป็น พวกอัน เป็น มื้ออื่นจะเข้าวัดตกลงมื้ออื่น ถ้าว่ามื้ออื่นนี่มันอาจจะบ่ได้แทกเนาะ เพราะว่าเพิ่นสิมาทางน้ำ มันบ่ สะดวก สิมาเจาะน้ำ เพิ่นสิมาทางน้ำ โดย มื้ออื่นมื้อทางน้ำเนาะ มื้อเฮาสะดวกเฮาสิโทรหาเด้อ มื้ออื่นนี่สินัดเพิ่นมาเจาะน้ำ แต่ย่านว่าเฮานี่วนกับเวียกตัวนี้มันหลายเวียก กลัวแทกแต่เฮา แต่ชุมเจ้าก่อนก็ได้แล้วว่า แทกแต่ชุมเจ้าก็ได้แหละ ชุมเจ้าก็ไปปรึกษาแบบว่า โดยจะไปคุยกันก่อน ไปคุยกัน กับหมู่คณะเลย อยากถามเลยเนาะ เป็นหยัง ในเมื่อว่าคันว่าแทกดินนี่ เฮาอยากถามว่าค่าธรรมเนียมเนาะ อันนี้เว้าตรงๆ เลยว่า ค่าธรรมเนียมการที่ว่าวัดแทกของเพิ่นนี่ เพิ่นมีค่าธรรมเนียมนำบ่ หรือว่าเพิ่นสิ ตัวนี้จะบ่ฮู้เพราะว่า โอ้ อยากถามเพิ่นก่อน โดย ตามแทกแต่เก่ามันก็เนี่ยมันก็มีอยู่แล้ว โดยตามแต่เก่าในบ้านนี่เพิ่นเอาเท่าใดค่าธรรมเนียมกับพวกในบ้านนี่นะ เพราะว่าปี 2026 นี่แหละ ตกลงกันแนวใดว่าเฮาสิได้กินบ่ได้ คือเว้าเลยเนาะ ต้องปรึกษาก่อนนะ แต่ละบ้านมันก็บ่คือกันเนาะ ประชุมในกันนี่เนาะ เอาโลกใหม่เว้า เว้าเรื่องดินนี่แหละ บ่าวแสนเอ้ย เรื่องดิน ว่าสิมาตั้งเฮือนตั้งซานผู้ใหญ่เพิ่นสิช่วย แล้วก็เลยให้ทางพ่อบ้านเพิ่นมา เพราะว่าเฮาสิได้แน่ใจเด้ว่าเพิ่นมีดินค่าใดค่าใดหั้นนะ ให้หลานส่ำใด และมีชื่อไผเข้านำแน่หั้นนะ ทางแม่ย่าลาวก็ให้ลูกให้หลานลาวเข้านำกันเบิดนะ ก็เลยว่า คือตอนนี้มันยังเป็นดินของย่าอยู่เนาะ แม่น มีดินของลูกชายลาว ลูกชายลาวเนาะ แต่ว่าลูกชายบัดเสียแล้วนะ ลูกชายลาว ก็เลยอยากให้เป็น ว่าง่ายสิมอบให้ มอบกรรมสิทธิ์เนาะ แล้วว่าซั่นนะ มันแนวนี้เนาะ ตามที่เพิ่นว่านะ คือทางผู้ใหญ่เพิ่นเนาะ หลานคันว่าลาวสิให้มีชื่อสามคน แต่บัดนี้สามคนแล้วก็ให้แม่ดูแลนำกันนะ เพิ่นเว้านะ เพราะว่าลูกกับแม่ก็อยู่นำกัน นำกัน คือแม่ย่าลาวให้ก็ให้ลูกให้หลานนี่แล้ว หลานก็คือรจนาก็บ่แม่นหลานลาว แต่ลาวก็แพงคือหลานตัวเองลาวว่านะ ก็ยอมรับ คนอยู่นำกัน แม่ก็อยู่นำแหละ คือซื้อนำกันนี่แหละ อยู่นำกัน คือเพิ่นปลูกเฮือนปลูกซานให้แล้วก็เฮาอยู่ได้ แต่ว่าขายนี่บ่ได้ เพิ่นให้อยู่ คือเฮาบ่อยากอยู่ก็เฮาก็ให้ลูกอยู่ ลูกบ่อยู่ก็ให้แม่อยู่ เช่นลูกเช่นหลานแบบนี้แหละ แม่น ก็ต้องแบบนี้ เฮาก็เลยว่าให้ทางชาวบ้านเพิ่นมา นัดเพิ่นมามื้อนี้ซั่นดอก บ่เซ็นเลย นัดมาร่วมอยู่สิปรึกษาซื่อ มาปรึกษากัน เพราะว่าเฮายังไปเอารับหมอกรับแม่ไปที่อยู่ไสนะ นำสีคอดบ่ หรือว่าพ่อบ้านพันธุ์ เพราะว่าเพิ่น มันบ่ได้ว่าง เฮาจังลมกัน ให้ทางพ่อบ้านนี่ลมกันก่อน ค่าธรรมนงธรรมเนียมเพิ่นลมกันได้ เจ้าโทรหาข่อยก็ได้ แล้วข่อยสิแจ้งไปว่า ธรรมเนียมคือว่า 600,000 โอ้ ทำใดก็ ก็ตามนั่นแหละ ตามที่ว่าแหละ เฮาก็บ่ได้ว่า แล้วแต่ทางบ้านเพิ่นสิว่า อันนี้ธรรมนองธรรมเนียมมันก็มี แต่ละบ้านแต่ละเมืองก็ได้ จะต่างกัน โดย เฮาก็ได้โทรนัดเพิ่นมา เพราะว่ามาไปแว่เฮือนอยู่ แต่ว่าบ่พ้อนะ มันสองเทื่อสามเทื่อแว่บ่พ้อ ก็เลย แม่น ให้อันแสดงนี่ไปขอเบอร์มื้อเช้านี่บ่ เจ้าเว้าไป เห็นอยู่ดอกมา โดย แต่ว่าจัก เพราะว่าโครงการหลายอย่างมาเนาะ บ้านเฮาก็ได้ทั้งโครงการปลูกฝัง ไฟฟ้าก็มาแบบไล่เลี่ยกันมา จักรถพวกใดพวกยาเนาะ ก็บ่ฮู้ เนาะ แล่นไปทางไหนก่อนเนาะ เพราะว่าเวียกหลาย เฮาก็เข้าใจอยู่ทางพ่อบ้านเพิ่นน่ะเวียกหลาย ว่าอยู่ทางพุ้นก็เกียม อ่ะ พี่น้องเอ้ยเนาะ ก็คือว่าทางสาวบุญเพิ่นนัดทางนายบ้านมาโอ้ลมกันเรื่องเฮ็ดบิลเนาะ หรือว่าเฮ็ด ว่าเฮ็ดบิลนะพี่น้องเนาะ เฮ็ดใบมอบกรรมสิทธิ์ให้กับทางน้องรจนากับน้องกับแม่เนาะ เพราะว่าดินในลาวอยู่ตอนนี้ก็คือเป็นของพ่อหรือว่าของย่า แล้วก็ย่าสิมอบให้ ลาวก็สิได้เฮ็ดใบกรรมสิทธิ์ เป็นใบครอบครองของลาว เป็นของดินของลาวเนาะ เพราะว่าทางสาวบุญเพิ่นสิเฮ็ดเฮือนเฮ็ดซานให้ลาวใหม่พี่น้องเอ้ยเนาะ มื้ออื่นเนี่ยก็สิเป็นมื้อเพิ่นเจาะน้ำให้ลาวพี่น้องเอ้ยเนาะ เจาะน้ำให้ทางน้องรจนา พุ้นแหละ สภาพเฮือนลาวก็พี่น้องเอ้ย ข้างนี้ก็สิลงสิไปแล้วเนาะ เบิ่งพี่น้องเอ้ย ดีใจนำลาวเนาะ นี่ผ้ากระจาดเพิ่นก็ซื้อมา นี่เด้ มัน เจ้า ภาพเฮือนลาวพี่น้องเอ้ย เอาเข้าขึ้นมื้อนั้นก็จนสิหักเลยเนาะ เพราะว่ามื้อนี้น่ะ ทางนี่ทางบ่าวคำเพิ่นสิซื้อข้าวมาให้ลาวพี่น้องเอ้ย ลาวอนามัย ลาวสับ ลาวถางเนาะพี่น้องเอ้ยเนาะ แปนเบิดเลยพี่น้อง โอ้ แปนเบิดเลย ดีอกดีใจนำลาวเนาะ ที่ว่าสิได้สิมีเฮือนใหม่พี่น้องเอ้ย ลาวก็สิบ่ได้ลำบากลำบนละบัดนี้ เพราะว่ายามฝนจัก ทั้งลมทั้งฝนเนาะ บ่มีหม่องอยู่ อยู่แจไผแจมันพี่น้องเอ้ย เพิ่นสิมาแทกดินให้ลาวใหม่เนาะ ว่าค่าใดค่าใดพี่น้องเนาะ ว่าทางย่าเพิ่นสิแบ่งให้ค่าใดค่าใดก็ เดี๋ยวเพิ่นสิมาแทกมาวัดให้เนาะ เพราะว่าในมื้ออื่นนี่ทางว่าสมบูรณ์ว่าเพิ่นมาบ่ได้มาแทกเนาะ เพราะว่าเพิ่นสิเจาะน้ำพี่น้องเอ้ยเนาะ แต่มันสิชนกันเพิ่นว่าเนาะ มันสิอะไรทั้งนั้นทั้งนี้แน่เนาะ ตกเลยล่ะเอ้ย ยังน่ะ ลง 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 ลงไหม ลงได้บ่ ลง ลง เออ สบายดี สบายดี เออ น้องหยังก็ลืมแหละ ลืมชื่อเลย สบายดี สบายดี น้องหยัง ชื่อหยัง น้องพดเนาะ น้องพดกับน้องหยังก็ น้องนุ่น น้องนุ่น เออ ใส่เสื้องามคือกันแท้อันนี้ วังมันตก วังหัวตกตรงนี้เด้อ หัวหักได้ฮะ เสื้อสีชมพู เสื้องามแท้ ไผซื้อมาให้เสื้อ แม่บุญ แม่บุญ โอ้ เพิ่นสิทางน้ำให้เจ้าบ่ โดย โอ้ ดีใจบ่ สิมีน้ำก๊อกอยู่ใกล้ๆ แล้วบัดนี้ ดีใจ เนาะ ดีใจแฮง แฮงส่ำใด แฮงดีใจจนส่ำโลกพู้นแหละ ส่ำโลกพู้นเหรอ เออ เออ หยุมน้ำเองแน่เนาะ อาบน้ำ โอ้ย ทุกมื้อทุกมื้อแล้วเนี่ย ตะกี้เจ้าไปตักอยู่ไส ตักอยู่เฮือนแม่เฒ่า อยู่เฮือนแม่เฒ่าพู้น โอ้ ระวังตกเด้อน้องล่ะ อย่าว่าตกเด้อ จำมันได้ ลงมายืนเด้อ ใช้เอื้อยเจ้าเลยจ้ะ ไปทางใดกินนี่ ไปดิน ฮะ ดินแล้ว ไปดินใช่น่ะ อ๋อ ของพุ่นบ่เฮือนแม่เฒ่าเจ้าน่ะ เออ แม่เจ้าบ่ได้ไปหาเขียดบ่มื้อนี้ บ่ บ่ได้ไป กินข้าวกับหยังจ้ะมื้อนี้ กินข้าวกับปลากระป๋อง ปลากระป๋องคือกัน โอ้ แต่ก่อนได้กินเรื่อยอยู่บ่ปลากระป๋องนี่ โอ้ แต่ข้ามีเพิ่นมาซอยนี่ก็ถือว่าได้กินแนวแซ่บอยู่เนาะ ได้กิน แต่เก่ากินข้าวกับหยังแต่เก่า กินข้าวกับจ้ำบักพริก จ้ำบักพริก โอ้ จ้ำบักพริก จ้ำแจ่วนะเนาะ เฮ็ดเอื้อยนั่นล่ะ เสื้อเอื้อยเปื้อนนะฮะ เด็กคือกัน พอดีลื่นลูกสาวหน่อยหนึ่งพี่น้องเนาะ คือกัน น้องพดเนาะ แล้วก็น้องนุ่น โอ้ย จำยากว่ะ อ้าว ดีใจนำที่ได้น้ำก๊อก แล้วก็คือว่าสิได้เฮือนใหม่บ่ เออ เพิ่นบ่ เฮือนงามบ่ เออ บ่าวดีใจนำเด้อ เจ้าสิได้เฮือนงามแหละ เออ ฝนก็สิบ่ตกห้ำหัวแล้วบาดนี้ นอนฝันดีอยู่บ่คืนนี้ ฝันดี ฝันดีเนาะ เออ คักแล้ว เดี๋ยวเพิ่นสิปรับปรุงเฮือนให้ทั้งน้องเพิ่นใหม่พี่น้องเอ้ยเนาะ ไผถางเดินถางหยังหญ้าแล้ว ฮะ เออ เจ้าบ่ เออ ถางกับเอื้อยกับแม่นะ แม่เฮาอยู่ในเทิงเฮือน เราปัด เราปัดเฮือน เออ เมี้ยนเฮือน เออ มีมาพอกับปัด เออ พาซอยกันนั่นแหละเนาะ โอ้ หนาวแล้วมื้อนี้ ลมแล้วมื้อนี้ อาบน้ำเลยติ พากันอาบน้ำแล้วบ่ อาบแล้ว อ๋อ เข้าโรงเรียนแล้วบ่ ทางน้องฝน เอาได้ ป.1 มื้ออื่นไปบ่ มื้ออื่น ไปโรงเรียนบ่ เอา ตั้งใจเรียนเด้อ เฮาบ่ได้ลงเรียน เออ เจ้าใหญ่ก่อนเจ้าน่ะ ใหญ่ก่อน ใหญ่ส่ำเอื้อยก่อน โอ้ย ลงเด้ จะเป็นหนังสือเด้ บ่เป็นนะ แต่บ่ลงก็บ่เป็น ขนาดเฮายังเป็นพวกไฟพวกไฟ อ่านเด้ ความบ่ได้โรงเรียนก็ยังเป็นเลยดิ เนาะ ลมกับน้องเพิ่นพี่น้องเอ้ยเนาะ พี่น้องเอ้ย นี่แหละ เครื่องมาให้ทั้งน้องรจนามื้อนี้ โห บ่าวคำให้ได้ผู้แบกนะ กระสอบแตกแล้วบ่าวคำ ฮะ มันปังดีเด้อ กระสอบมันช็อตแล้วนี่ คำมีเข้ามาให้มื้อนี้เนาะ มื้อเช้านี่ว่าสินั่นแหละ โอ้ โชคดีอีกแล้วน้องรจนากับครอบครัวมื้อนี้เนาะ ค่อยปรุงเด้อ ค่อยปรุงเด้อ มันแตกไหม เนาะ แม่นบ่นี่นะความ แม่นคือกัน เออ มายับกล้องไปอีก จักต้มขนมเนาะ เป็นแพ็คพร้อมบ่ บ่าวคำนี่ แม่น มีหยังคือเกิบบ่นี่นะ มีกาแฟมี อ๋อ เกิบไผเกิบไผอันนี้ เฮ้ย เกิบลอง ดู ไหนน้อง ไหนของน้องรจนา ไหนของน้องนุ่น รจนานี่คือสิบ่ได้ดอกนี่ กะบ่ถืกพี่น้องเอ้ย บ่ได้บ่ นะ ไอ้เอ้ย เออ ลองชมใหม่ ชมใหม่ ลุกขึ้น พอดีปั๊บเลย เด้ งามเลยบาดนี้ โอ้ คือพอดีเป๊ะเลยนะ โอ้ เจ้าถืออยู่ ตัวนั้นเด้จ้ะ น้องยังหานี่ น้องผู้นี้เด้ พอดีว่านี่ น้องอยู่นี่ ได้น้อง มีสามคู่ ตัวนี้ นี่คู่หนึ่งเด้อสิ นี่คู่หนึ่ง เออ พอดีแล้วแหละนี่ เอาลองเบิ่ง นี่คู่งามนี่เนาะ อึ๊บ เป๊ะแล้วบ่าวคำเห็นนี่ เอ้ น้อยอยู่ น้อย น้อย น้อยอยู่นิดนึง ต้องผู้นี้เด้ ผู้นี้น้อยบ่จักผู้นี้ น้อยบ่จักบ่าวคำ เออ เปลี่ยนแล้วบ่าวคำ ต้องเปลี่ยนแล้วบ่าวคำเอ้ย อันนั้นนี่เขาบ่ได้ อัน นี้ อันนี้ผู้ดีผู้นี้ เออ ตัวนี้พอดีเนาะ อันนี้พอดีตัวนี้ โอ้ยเนาะ เออ นี่ เฮ้ย ว่าตัวนั้นใหญ่โพดตัวนี้เนาะ แม่น นิดนึงตัวนี้ กะบ่ได้เนาะพี่น้อง กะบ่ได้ เนาะ บ่เป็นหยัง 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 มาน้องเพิ่นไปซื้อ เอา เฮ็ดจังได๋ บัดนี้เฮ็ดจังได๋ ได้เลย เฮ็ดจังได๋ เฮ็ดจังได๋ ได้เกิบ โอ้ ดีใจนำครอบครัวของทางเอื้อยแดง แล้วก็น้องรจนาเด้อเนาะ อ๋อ เด้อ ผู้ใหญ่ทางใดบ่าวคำมา ฮะ แท้จัด เป็นทางผู้ใหญ่เพิ่น ฝั่งไทย ฝั่งไทยบ่ อุดมเพิ่น โอ้ อุดมฝากเงินมาให้ทางบ่าวคำซื้อเข้าในเด้อ เพิ่นกับมันเกิบ เกิบ หลักๆ เลยคือเกิบกับข้าว เกิบกับข้าว แต่ว่าตัวใดมันนั่น มันบ่รวมก็มีแต่ป้าไว้แล้วก็สิเอาเงินให้ทางน้องเพิ่น ให้พ่อเป็นแม่นี่แหละไว้ แม่นเนาะ ไปซื้อให้ ไปซื้อให้เนาะ กะบ่ถืกเด้เนาะ กะบ่ถืกเด้อ ซื้อ เอา ดีใจนำพี่น้องเอ้ย แม่น แล้วก็เงินนั่นที่ว่ามันเหลือจากการซื้อของนี้ เออ นี่ มอบให้กับอันเอื้อยแดงเพิ่น เอาไว้ใช้สอยหรือว่าไว้ใช้จ่ายนำเฮือนนำซานเด้อ อ่ะ อะไร อ่ะ น้องอัน น้องรจนา โอ้ มีแบงค์พันพร้อมได้เนาะ นี่ โอ้ เงินบาท เงินบาท นี่ อ่ะ เอาจังได๋ก็มีแต่ว่าอวยชัยอวยพรให้กับอันทางพ่ออุดมเพิ่นอยู่ฝั่งไทย จังได๋ จังได๋ เอาเด้อ เอาเด้อ เอาจักพันนะ เอาไปจัก ผู้เป็นแม่ก็ได้ ผู้เป็นแม่ก็ได้ คิดบ่ อันขอบอกขอบใจหลายๆ เด้อ อันขอบอกขอบใจหลายๆ เด้อ พ่ออัน อุดม พ่ออุดมก็ได้ สิส่งเงิน ของเครื่องใช้ คือเงินเป็นคำมาให้ลูกหลาน ให้ครอบครัวของผู้ข้า ขอให้อายุหมั้นขวัญยืนเด้อ สร้างให้สร้างได้ สร้างลูกปลุกขึ้น หาเงินหาทองให้ไหลมาเทมา ให้อยู่ดีมีแฮง มีแต่สุขกายสบายใจเด้อ สาธุ สาธุ ขอขอบคุณเป็นสะพานบุญที่ส่งมาให้ ก็ได้คือบ่าวคำนี่ ขอให้อายุดีมีแฮง ให้สิ่งใดอย่างหนึ่งมันก็อยากหางานหาการให้ราบรื่นเด้อ ให้ได้เงินให้ได้ทรัพย์ให้เจอฝั่งหักเป็นแท่งแค่นี้ต่อไป ขอให้อันงานการให้ราบให้รื่นเด้อ สาธุ เนาะ โดย อ้าว ดีใจนำพี่น้องเอ้ยเนาะ ดีใจนำเลย น้องโรจนาต้องเฮียนต้องหัดไว้แล้วบัดนี้ ต้องนั่นเด้ ฝึกไว้เนาะ ต้องฝึกไว้ ฝึกไว้เด้อน้องโรจนาเด้อ ฝึกไว้ให้แม่บอกนำ งามบ่เกิบบ่คำเพิ่นซื้อมาให้ งาม แต่ว่ามันบ่ดม เนาะ บ่ดมเนาะ ใส่บ่ได้ งามแต่ใส่บ่ได้เนาะ มีแต่ว่าน้องผู้นี้แหละให้ผู้เป็นแม่เพิ่นซื้อมาให้ มันก็คือว่ามอบให้แล้วพี่น้องเนาะ ซื้อใหม่ๆเนาะ ให้แม่ซื้อใหม่ ผู้น้อย แต่ว่าผู้เป็นเอื้อยเพิ่นน่ะพอดี พอดีเลย กะผู้ใหญ่ผัดถืก ผู้น้อย ผิดผู้นี้เนาะ ผิดผู้เดียว ต้องลื่นตัวนี้หน่อยนึง เนาะ ลื่นตัวนี้หน่อยนึง เอา บ่เป็นหยัง ซื้อใหม่เนาะ ซื้อใหม่ กำลังเก็บไว้ ที่ว่ามาฮอดมาถึงแล้ว เนาะ ดูว่าไหน นี่ดิ ข้าวเพิ่นนี่บ่ ข้าวเพิ่นนี่ ป้าไม่ใช่ก่อนดิ เอาขึ้นเพิ่นแล้ว ทำมาแล้วก็ ป้าไปในคันไดน้ำหมูนี่ก็ได้ ขอบใจหลายๆ ยอ เบิ่ง มาส่งซื้อมาให้แล้วยังยอให้ฮอดเฮือน จับก็ได้ ส่งขึ้นฮอด อ๋อ ฮึบ พี่น้องเอ้ยเนาะ โอเคเด้อพี่น้องเด้อ สำหรับคลิปนี้ทางบ่าวคำก็ว่าพากันทีมงานมื้อนี้ก็มอบเครื่องมอบของให้ทางน้องรจนาเพิ่นเป็นที่เรียบร้อยพี่น้องเนาะ ดีใจเนาะ อ๋อ ไผซื้อเตียงใหม่มาให้นี่ หึ สาวบุญบ่ มาครั้งแรก อ้าว โอเค พี่น้องเนาะ จะได้ขอตัวกลับเลยเด้อบัดนี้เด้อเนาะ สบายดีเด้อ ทั้งน้องรจนา ทั้งเอื้อยแดงเนาะ เฮ็ดจังได๋ลูก สบายดี พี่น้องเอ้ย เออ ได้ล่ะ ก็ซื้อจังได๋ก็ ดีใจนำ ดีใจนำ เอ้า พี่น้องเอ้ย สำหรับคลิปนี้ก็จะได้ขอตัวล่ำลาพ่อแม่พี่น้องจบคลิปแล้ว ผิดพลาดประการใด กราบขอโทษขออภัย FC พ่อแม่พี่น้อง เบิดสุขุสุคนเด้อเนาะ อยู่ดีมีแฮง สุขกายสบายใจ เบิดสุขุสุคนพี่น้องเอ้ย สำหรับคลิปนี้ ล่ำลาแล้วเนาะ สบายดีเด้อ สบายดี